안녕하세요. 오클라호마 자연주식과 원장 정수천입니다. 우리 저희 환자분하고 어떻게 그동안 저희하고 치과 치료를 받고 어떻게 몸이 좋아졌는가에 대해서 한번 이야기하겠습니다. 처음에 어떻게 오셨죠? 남편 권유로 네. 왔어요. 결혼 전에 가보라고 해서. 그러니까 어디가 불편해서 왔죠? 처음에? 책을 보고 오셨다 그랬잖아요, 그죠? 예. 처음에는 여기 어깨도 아프고 이빨이 안으로 어금니가 안으로 이렇게 들어와 있어서. 예, 그것 때문에 가보라고 가보고. 남편이 했어요. 예. 근데 쉽게 치 하나가 안쪽으로 들어와 있어서 예. 그걸 치료하기 위해서 예. 어깨도 굽어 있고요. 예. 그 어깨가 치아하고 관련이 있다는 걸 남편분이 아셨네요. 예. 저는 그거에 대해서 잘 몰랐는데 남편분이 남편이 책 보고 하신 거예요? 남편이 아니면 예. 그래서 왔는데 이제 저하고 치료를 지금까지 받고 지금 처음에 오기 전에 불편했던 거 한번 이야기해 보세요. 처음에 왔을 때 어깨도 이렇게 굽어 있었다 했죠. 거북목도 거북목도 있고 있고. 어깨도 이렇게 굽어 있고 허리도 이렇게 허리도 힘이 없고 그러니까 허리 힘이 힘이 없어서 없고, 앞으로 이렇게 있고. 돼 있고 네 귀도 오른쪽 귀가 예. 잘 안 들려서 늘 뭐라고요? 항상 이랬거든요. 귀가 잘 안 들려갖고 네. 오른쪽 귀가요. 그리고 다리도 이렇게 발도 팔자 다리로도. 다리고 예. 또 등산할 때 내려올 때 여기 무릎이 아파서 오른쪽이랬나요? 오른쪽 무릎이. 귀도 오른쪽이었고 치아도 오른쪽이 지금 그랬었잖아요, 그죠? 예. 귀도 오른쪽이고 예. 그다음에 다리도 오른쪽 다리가. 예. 그러니까 내려올 때 등산하면 내려올 때 어땠어요, 순간이? 여기 다리가 너무 아파서 예. 걷지를 못할 정도였어요. 한쪽 걷지는. 다리로만 걸어 내려오고. 그런데 올라갈 때는 괜찮았고요. 예. 내려올 때 그랬단 말이죠. 예. 그리고 또 코골이는 어땠었나요? 있었나요? 예. 저는 몰랐는데 남편이 코 많이 본다고 했어요. 코골이도 있더라고요. 그러면 두통도 있었다 그랬죠? 생리통도 심해서 있었고, 약을 먹을 게 하루 며칠 정도 약을 한 개 먹을 때도 있고 두 개 먹을 두개 때도 먹을 때도 있고 있고. 이틀 정도 먹었었어요. 그 정도 약을 먹어야만 될 정도로 심했었는가 봐요. 예. 이렇게 누워 있고 막 그랬거든요. 예. 그 다음에 또 지금 얼굴 형태가 좀 치료 받고 나서 좋아졌다 했죠. 예, 얼굴 이렇게 여기가 광대뼈가 이렇게 많이 나와 있었는데 예. 그것도 좀 들어간 거 많이 들어갔습니다. 들어갔고요. 그 다음에 몸이 무거운 느낌이 있었다 그랬잖아요, 그죠? 예. 치료 받기 전에, 몸이 늘 이렇게 치료 보기 전에. 앞으로 이렇게 굽어 있으니까 몸이 늘 무겁고 다리가 또 걷는데 이렇게 터벅터벅 걸었거든요. 팔자기도 하고. 네, 그런데 지금은 허리 펴지고 그러면서 다리가 되게 가벼워졌어요. 그러니까 제일 좋은 게 뭐가 제일 좋다 그랬죠? 제일 좋은 거는 이게 허리가 펴지는 게. 네, 늘 매일매일 걸을 때마다 이렇게 다리가 가벼워지고 이렇게 좀 더 많이 걸을 수 있고 활동량도 더 늘어나고 그런 게 제일 좋은 것 같아요. 그건 매일매일 느끼는 거니까. 그러니까 이제 치과적인 이제 쉽게 해주고 이제 저희들한테 치료를 받고 그 다음에 지금까지 얘기한 거 두통, 피부도 좋아지고 얼굴 형태도 바뀌고 허리도 펴지고 어깨도 지금 이렇게 어깨가 부러진 게 어깨가 쫙 펴지고 그죠? 그런 것들이 치아하고 관련이 있다는 거 몰랐었죠 전에. 예, 전혀 몰랐죠. 전혀 몰랐죠. 예. 누가 일반 사람들한테 얘기하면 잘 믿겠습니까? 안 믿겠습니까? 믿지 못할 것 같고요. 네. 제가 카이로프랙틱 치료도 요거 어깨 때문에 받은 적이 있었는데 그때보다 훨씬 그때는 이렇게 좀 그때가 좋아졌다가 다시 그러죠. 그렇죠. 그때보다 다시 이제 좋아졌다가 다시 원리시 되고 그러죠. 예. 그다음에 귀가 잘 안 들렸던 것도 지금 귀가 잘 들린다면서요. 귀가 여기 이쪽이 확실히 이쪽보다 왼쪽보다 오른쪽이. 그런데 지금은 둘이 양쪽에 비슷하게. 야, 그럼 귀도 좋아지고요, 그죠? 그다음에 거북목도 개선되고 두통도 없어지고 생리통도 없어지고 그다음에 입안에 구내염이 많이 났습니다, 그렇죠? 예, 구내염이 거의 막 매일 달고 살았는데 지금은 없습니다. 구내염이 거의 없고요. 그리고 구내염, 편도선염, 이 안에 목 쪽에서도 많이 나고. 많이 나고 그랬어요. 지금 근데 그런 게 더 없어지고요. 코골이도 없어졌다 그랬잖아요. 예, 남편이 코 안 건다고 이제 하더라고요.
야, 그러니 지금 뭐 한두 가지 좋아진 게 아니네, 그죠? 네, 그렇죠. 지금 이제 그 뭐 피부과 쪽으로도 피부도 좋아지고 허리도 좋고 얼굴 형태도 바뀌고 오른쪽 관절도 안 좋았던 이제 무릎이 아팠던 것도 지금 이제 괜찮고. 네, 네. 그 머리 끝에서 발끝까지 많이 좋아진 맞은 것 같아요. 같아요. 네. 네. 그럼 이제 어떻게 그 한번 받아본 그런 결과적으로 치아가 우리 몸에 얼마나 이렇게 영향을 미치는가 이제 느낄 수 있겠네요. 아, 예. 그 속담을 그냥 씹는 정도가 아니고. 네. 예. 또 어떻게 느꼈어요? 치아가 속담에 아까 그 네, 이빨이 좋은 게 복이다, 오복도 그렇죠. 하나다 그러는데, 그 다른 우리 몸 장기 중에서 예, 심장과 폐와 그런 게 뭐 내가 이게 중요하다고 제일 알고 있잖아요. 예, 근데 오복에 거기는 안 들어가 있어, 그죠? 예, 근데 치아만 들어가 있단 말이에요. 예, 왜 그러냐면 치아가 우리 몸을 전부 이렇게 정말 좋게 할 수 있는 그 역할을 하기 때문에. 예, 그 이번에 느끼시죠? 알았어요. 예. 이번에 느끼셨죠? 예, 예. 그래서 하여튼 치료 잘 받으시고 마무리 이제 다 하시고 하여튼 그 여러 가지 생활에 활력이 넘쳤겠어요. 예, 힘도 더 나고 에너지도 네. 생기고 밥도 잘 먹고 네. 이제 입이 또 커졌거든요. 예전에 또 입이 나 입 좁았을 때. 이만했는데 예. 예, 이렇게 커져갖고 예. 또 밥 먹기도 더 좀 좋아지고. 좋아지고. 예. 지금 턱을 안정시키는 치료와 그다음에 치아 교정을 통해서 이렇게 좋아지는 거 보니까 너무 좋죠, 그죠? 예. 네. 하여튼 좋습니다. 이렇게 잘 받아서. 하여튼 감사합니다. 아, 감사합니다.